সালিমউদ্দিন, অনেকে আমারে কমেন্ট করছেন, আপনার লগে দেখা করতে চাইন, আপনার লগে দেখা কিভাবে করতে পারবা? আমার আইজ থাকি গত এক মাস আগে আমারে একজন ভাইয়ে দুইটা কমেন্ট করছইন, একজন নায়, অনেকজনেও কমেন্ট করইন। আপনারা পয়লাকু অউ কমেন্টটা দেখউক্কা। কমেন্টো তাইন লেখইন, সিলেটের কোন এলাকায় গেলে আমার খুব প্রিয় শিপলু ভাইকে দেখতে পারবো, জানাবেন, একজন নিয়মিত দর্শক কাতার থেকে। তাইন আরেকটা কমেন্ট করইন, আমার খুব প্রিয় শিপলু ভাইকে সিলেটের কোন জায়গায় গেলে দেখতে পারবো, জানার খুব ইচ্ছা। তো এই ভাইয়ে আইজ থাকি গত এক মাস আগে এই কমেন্টটা করছইন। এই ভাইয়ে নায় শুধু, আরো অনেকেও আমারে ইলা কমেন্ট করইন। তো আমি তানতানরে আর সঠিক উত্তরটা দিতাম পারি না। আইজকুর ভিডিওত আমি তানতানরে সঠিক উত্তরটা দিমু। তানতানর এই সঠিক উত্তরটা অতদিন আমি দিতে পারছি না অউ কারণে, কারণ আমার গেছে কুনু উত্তর আছলো না। আমি গতকালকে খুদ আক্কেল আলী ভাই গিয়া লাইভো জয়েন করি, করিয়া তানরে এই প্রশ্নটা আমি করি যে, ভাই, আপনারে মানে কিরকম দেখা করা যায় আপনার লগে, অনেকে আমারে কমেন্ট করইন। তো ইটার উত্তরে তাইন খুব সুন্দর উত্তর দিছইন, আপনারার গেছে এখন আমি তুলিয়া ধরতাম চাইয়ার, আপনারা অখানো পয়লাকু দেখউক্কা। সালিমউদ্দিন, অনেকে আমারে কমেন্ট করছেন, আপনার লগে দেখা করতে চাইন, আপনার লগে দেখা কিভাবে করতে পারবা? আমার লগে দেখা করতে অইলে আমার উপশহর একটা অফিস আছে, যেটা আমার সরকারি অফিস, ইটা সমস্যা নাই, ইনো আমি দেখা করতে পারবা, অনো আইবা, চা খাওয়া, চার আমন্ত্রণ রইলো যারা দেখা করতে চায়। আর যদি ইটা অইলো দিনো, আপনার 4টার আগ পর্যন্ত, আর যদি আপনার সন্ধ্যার পরে আমার লগে দেখা করতে হয়, সন্ধ্যার পরে তাইলে আমার জিন্দাবাজার আমার যে এডিট প্যানেলটা আছে, ইটা অইলো ঠিক জিন্দাবাজার পয়েন্টো, আর তো পয়েন্টো নামিয়া ঠিক ব্লু ওয়াটারর অপোজিটে, ইটারে কয় আপনার শেরওয়ানি বাজার, শেরওয়ানি বাজার ঠিক দুই তলাত। অনো আইলে আমারে পাইবা। আমি আবারও ঠিকানাটা কইরাম, ঠিক জিন্দাবাজার পয়েন্টো ব্লু ওয়াটারর অপোজিটে দুই তলা শেরওয়ানি বাজার। শেরওয়ানি বাজার আইলে সন্ধ্যার পরে আমারে পাইবা। তো বন্ধুরা, আশা করি আপনারা দেখতে পারছইন। যদি সয় আপনারা কেউ আক্কেল আলী ভাইর লগে দেখা করতে চাইন, তাহলে কিভাবে তানর লগে দেখা করতে পারবা, তাইন একবারে সঠিক ঠিকানা, সঠিক লোকেশন তানর দিয়া দিলাইছইন আপনারার গেছে। আমার মনে অয় না এই বিষয়টা নিয়া আপনারার কুনু ডাউট আছে করি। আর যে ভাইয়ে এই কমেন্টটা করছলা, এই ভাইয়ে আশা করি যদি ভিডিওটা আপনে দেখিয়া থাকইন, তাহলে আপনার কুনু মতামত থাকলে অবশ্যই কইতে পারবা। আর দেখা অইবো আর একটা নয়া ভিডিওত, তার আগ পর্যন্ত সবাই ভালা থাকবা, সুস্থ থাকবা। ধন্যবাদ।